기침 오래 두면 큰일 납니다. 빨간 사과 2번 터치하면 정답이 공개됩니다. 기침이 2주 이상 계속된다면 절대 그냥 넘기면 안 됩니다. 단순 감기라고 생각하기 쉽지만 그건 몸이 보내는 심각한 경고 신호일 수 있습니다. 기침이 오래 간다는 건 기관지나 폐에 염증이 계속 남아있다는 뜻이고, 그 염증이 만성화되면 폐 기능이 급격히 떨어집니다. 특히 아침마다 가래가 섞인 기침이 난다면 만성 기관지염이나 폐렴, 심하면 초기 폐암의 신호일 수도 있습니다. 또 기침이 계속되면 흉곽 압력이 반복적으로 올라가서 갈비뼈 통증이나 늑막 손상이 생기기도 하고, 심한 경우 소변 실금이나 실신까지 유발할 수 있습니다. 게다가 밤마다 기침이 심하다면 현식이나 역류성 식도염 가능성도 있습니다. 이런 경우 기침약으로는 절대 해결되지 않습니다. 원인을 찾아 치료해야 하죠. 특히 흡연자라면 장기적인 기침은 폐암 위험의 가장 초기 징후 중 하나입니다. 결론은 단 하나, 기침이 3주 이상 지속된다면 반드시 병원에 가야 합니다. 단순한 감기가 아니라 당신의 폐가 살려달라고 외치고 있는 겁니다. 좋아요, 구독해주시면 건강 정보를 가장 빨리 만나볼 수 있어요.